4 తులాలు బంగారు పోయింది సార్, 30,000 డబ్బులు పోయినా సార్. నేను కష్టం చేసుకొని తింటాం, మాకు ఇల్లు కూడా లేదు సార్, బాడికి ఇట్లా ఉన్నాం. ఏమో నిన్న లేదు మొన్న పోయినాం సార్, ఎప్పుడు జరిగిందో తెలుసు సార్. ఊరికి పోయి ఇప్పుడు వచ్చినాము. ఊరు వెండి సార్, మా అమ్మోళ్ళు పండగ ఉంటుంది సార్. బయట ఎంకన్నపేట సార్. ఒకటే కూతురే సార్ నాకు. మేము కూలి తెచ్చుకొని తినేవాళ్ళు సార్, మాకు ఏమీ లేవు.